హాయ్ గాయ్స్, మన ప్రపంచంలోనే 7 అద్భుతమైన కట్టడాలు ఉన్నాయి. అవేంటో ఇప్పుడు చూద్దాం. నెంబర్ 1, ది గ్రేట్ వాల్ ఆఫ్ చైనా. ఇది చైనా దేశంలో ఉంది. నెంబర్ 2, మాచు పిచ్చు. ఇది సౌత్ అమెరికాలో పెరుగొన్న దేశంలో ఉంది. నెంబర్ 3, చిచిన్ ఇట్జా. ఇది మెక్సికోలో ఉంది. నెంబర్ 4, పెట్రా. ఇది జార్డన్ అనే దేశంలో ఉంది. నంబర్ 5, తాజ్ మహల్. ఇది ఇండియాలో ఆగ్రా అనే నగరంలో ఉంది. నెంబర్ 6, క్రైస్ట్ ది రిడీమర్. ఇది బ్రెజిల్ దేశంలో జియో దే జెనేరియో అనే నగరంలో ఉంది. నెంబర్ 7, ది కొలోజియం. ఇది ఇటలీలో రోమ్ అనే నగరంలో ఉంది.